ว่าต้านตังหลายหื้อระลึกนึกเถิงวันเวลาตี้ล่วงไป ล่วงไป มันเสี้ยงไป มันหมดไป บัดเดี๋ยวนี้ ณ บัดนี้ เฮาเยียะหยังอยู่ บางคนมานั่งเศร้าโศกเสียใจ๋ อาลัยวันเวลาตี้มันเสี้ยงไป โอ้ หมดไปแหมวันแล้ว เสียดายเนาะ บ่ตันได้เยียะนั้น บ่ตันได้เยียะนี้สักกำ ศรัทธาญาติโยม มันเสี้ยงไปแล้ว มันหมดไปแล้ว อย่างกับกิ๋นข้าวนี่กั๋นเนาะ เออ กิ๋นไปแล้วลูก หมดไปแล้ว แล้วจะไปเซาะหามันตี้ไหนแหมเนาะ เวลาก็เหมือนกั๋น ศรัทธาญาติโยม วันตี้ 1 ธันวา มันเสี้ยงไปเหียแล้วเหรอ วันตี้ 2 ตะวาก็หมดแซดไปแล้ว บ่าเดี่ยวนี้ตี 3 ของวันตี้ 3 นะ วันนี้ เวลานี้ ขณะนี้เป๋นเวลาจริง เป๋นเวลาถ้าอู้เถิงว่าเฮามีชีวิตอยู่ก่อเอี้ย ก็วันนี้ ณ เวลานี้ลมหายใจ๋ยังเข้าออกอยู่ อันนี้ละของจริง ส่วนตี้ตะกี้นั้น เข้ารายก๋านมาตั๊กทายกับศรัทธาญาติโยม มันเสี้ยงไปแล้วล่ะ ฮะ ถ้าอู้หยังผิดไปตะกี้เนี่ย เจ้าโละมา มาด่าศรัทธาญาติโยม โอ้ ศรัทธาญาติโยมปิดเคียงหนีเหียหลับ เออ กึ๊ดได้ เออ ว่าบ่น่าจะอู้กำนี้สักหน่อยโล จะไปเอาคืนไปเซาะตี้ไหนศรัทธา กำอู้ตี้ออกไปแล้วเป๋นเจ้านายของเฮาไปเสียแล้ว ฉะนั้นก๋านอู้ก๋านจ๋าต้องมีปิยวาจ๋า ต้องอู้ในสิ่งตี้เป๋นธรรม เป๋นประโยชน์แก่ คนอื่นๆ เปล่งออกมาเตื้อ ตี้เป๋นธรรม อย่าบอก เออ ศรัทธายังบ่ผ่อเนาะ ละอ่อนฝึกอู้นึ่ง เออ กำอู้ของคนนี่ นะศรัทธา ก๋านตี้จะอู้มาเป๋นกำอย่างอี้นี่นะ ต้องมีความสามารถพิเศษเน่อ อย่าบอก เออ ศรัทธายังบ่ผ่อเนาะ ละอ่อนฝึกอู้นะ กว่าจะได้กำว่าป้อกำนี่ เอาข่าวไปบอกบ่ได้แต่อันลอ แต่คนตี้ว่าก่อนนะคือเฮา ฉะนั้นทุกสิ่งทุกอย่างตี้จะออกจากปาก ออกจากใจ๋ ออกจากปากเฮาไปนั้น ขอหื้อเป๋นสิ่งดี ขอหื้อเป๋นสิ่งงาม มันจะเกิดประโยชน์กับตั๋วของเฮา มันบ่ใจ้ใผตี้ไหนนะ คนได้ประโยชน์คนแรกนะ คือเฮา คนเฮาเปิ้นว่าคนกึ๊ดจาใดมันจะอู้จาอั้น คนตี้ขี้นินทาว่าร้ายคนอื่นเนี่ย มันกึ๊ด แต่เรื่องอย่างอั้นลอ เวลาไปอู้มันก็อู้แต่กำอย่างอั้นน่ะ เอ้ย เจอกั๋นปุ๊บนี่เอาละ เอามือป้องปากแล้ว อีนี่มึงฮู้ก่อ อันอีนั้นนะ โอ้ มันก็ป้องปากแล้วมันจะอู้เถิงคนนั้นคนนี้น่ะ เสียงเล็กเสียงน้อย เสียงบ่หื้อใผได้ยินนี่น่ะ เออ ศรัทธาญาติโยม ถ้าอย่างอั้นนี่บ่ดีนะ แสดงเถิงจิตใจ๋ของเฮาเนี่ย กึ๊ดแต่เรื่องคนอื่น เซาะหาแต่เรื่องของคนอื่น นินทาว่าร้ายคนอื่น ลืมไป ลืมผ่อตั๋วเก่า ลืมผ่อเงาตั๋วเก่า แต่ตั๋วเก่าเนี่ย โอ้ ดีไปหมดอะ บ่มีหยังดีสักอย่าง ดีไปหมด ตดบ่ได้ก็หอมอี้ล่ะ เปิ้นว่าเนาะ อี่ป้ออี่แม่ตังหลาย ตัดคนอื่นนี่ โอ้ เปิ้นอย่างเล็กอย่างน้อยไปว่าจ้ำจี้หิว่าเปิ้น ถามว่ามันเกิดประโยชน์อะหยังกับเฮา ไปว่าหื้อคนอื่น มันบ่เยียะจาใด มันบ่ไปวัดจาใด มันบ่ฟังธรรมหา โอ้ คนอะหยังล้ำเหลือเอะ มันบ่เกี่ยวกับเขาเนาะ บ่เกี่ยวกับเฮา เป๋นเรื่องของเขา เรื่องของเฮา เฮาฟังก็ฟังไป เฮาได้ประโยชน์จากก๋านฟังก็เอาสิ่งดีๆ ไปเล่าหื้อเปิ้นฟังเอกอะ บ่ใจ้ไปเซาะเอากำบ่ดีมาเป๋นตุ๊กอกตุ๊กใจ๋ตึงเปิ้นตึงตั๋ว ศรัทธา วันเวลามันผ่านไป เยียะจั่งใดหื้อมันเกิดประโยชน์กับตั๋วเฮา ศรัทธาญาติโยมตังหลาย ตื่นขึ้นมาบ่าเจ๊าได้ฟังเสียงน้ำเสียงธรรม ได้ฟังตุ๊เจ้า ตุ๊ลูก ตุ๊หลาน ตุ๊ปู่ ตุ๊ลุง ตุ๊หม่อน ตุ๊น้า ตุ๊อาว เข้ารายก๋านเปลี่ยนกั๋นตลอด ในคลื่นสีขาวของเฮา วันนี้ปบปะกั๋นเสียงแปลกๆ กู้เตื้อเป๋นเสียงปี้อ้ายนะ เป๋นครูบาอาจ๋ารย์ของอาตมา ต้านพระอาจ๋ารย์พระครูสมุห์ ชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง ตี้อี่ป้ออี่แม่ฮู้จักนั่นน่ะนะ ตุ๊ลุงนันก็ได้ สู้ตุ๊ลุงยองตึงบ่ได้ จื้อเดียวกั๋นนั่นแหละ คนฮู้จักดีปะโต๊ะ ตุ๊ลุงยอง ตุ๊ลุงยองนะ เปิ้นอู้ภาษาปื๊นเมือง ภาษาถิ่นของเปิ้น เผ่าพันธุ์ชนชาติเนาะ เผ่าพันธุ์ของเปิ้น เปิ้นเป๋นชาวยอง เป๋นปี้น้องยอง ซึ่งเป๋นกลุ่มบุคคลตี้ถือว่าเป๋นชนดั้งเดิมนะ ของจังหวัดลำปูนเฮาก็ว่าได้ สมัยพัฒนา ยุคแรกๆ ตี้เจ้าแม่จามเทวีมาแล้ว เปิ้นเอาช่างจากตังชายแดนกาตังตี้อื่นมาเนี่ย ปี้น้องกลุ่มยองนี่เปิ้นเก่งลอ เปิ้นเป๋นช่าง เป๋นส่วนใหญ่ เปิ้นเป๋นผู้ตี้มีผญาปัญญาในด้านนี้ ถ้าอย่างถ้าเตวดาก็ท้าววิสุกรรมเนี่ย มาร่วมสร้างบ้านแป๋งเมืองตี้เมืองละปูนเองเนาะ เออ เมืองละปูน ก็เลยก๋ายเป๋น โอ้ ชนชาติ หรือว่าเชื้อชาติเผ่าพันธุ์ตี้มีความฮู้ความสามารถดี ปี้น้องยองนี่บ่ธรรมดานะ ศรัทธาญาติโยม โอ้ ตังเจียงใหม่ละปูนนี่ไปเต๊อะ บางหมู่บ้านมีครบหมด มีตึงนายก มีตึงกำนัน มีตึงผู้ใหญ่ มีตึงนายอำเภอ มีตึงจังหวัด มีตึงปลัดครับ ก้วยจื้อนะ สะปะสะเปดอะ อยู่ในหมู่บ้านเดียวกั๋นหั้น เออ นั่นก็คืออันปี้น้องเนาะ ปี้น้องยอง อาตมาก็มีญาติปี้น้องญาติโยมเนี่ยเป๋นปี้น้องยองเยอะ เปิ้นโทรมาหา เปิ้นก็อู้กำเปิ้นม่วนใจ๋ วันนี้ศรัทธาฟังเสียงแปลกไปเนาะ แต่ก็คงจะฮู้จักกั๋นอยู่นา พระมหาสมชาติ ชาตปัญโญ อี้น่ะ เออ หลายคนก็ฮู้จักกั๋นอยู่ หลายคนก็อาจบ่ฮู้จัก ก็แล้วแต่ คนบ่ฮู้จักก็แนะนำหื้อฮู้จักเน่อ นะ อาตมาภาพพระมหาสมชาติ ชาตปัญโญ จากอุทยานธรรมพระสุนทรมุนี ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง ศรัทธาญาติโยม เป๋นลูกสุดต๊อง เป๋นน้องสุดท้ายของเครือข่ายคลื่นสีขาวในขณะนี้ เป๋นลูกสุดต๊องตี้ครูบาอาจ๋ารย์ ป้อแม่ปี้น้องคลื่นสีขาวตังหลายฮับเข้ามาในกลุ่ม มาเป๋นทีมงานเนาะ มาจัดรายก๋านร่วมโดยกับครูบาอาจ๋ารย์เปิ้น วันนี้ตุ๊ลุงเปิ้นติดภารกิจเนาะ นะ บ่สามารถจะมาเข้ารายก๋านช่วงเจ๊านี้ได้ ครูบาอาจ๋ารย์ได้แจ้งมาตี้อาตมาเมื่อตะวาแล้ว ตะวาบ่าแลงว่า เออ วันพูกเมื่อเจ๊านี้เข้ารายก๋านแตนตุ๊ลุงยองกำเน่อ ต้านมหาเนาะ อาตมาภาพฮับทราบจากครูบาอาจ๋ารย์ก็ ครับผม แหม อย่างเดียวละ ศรัทธาญาติโยม มีหน้าตี้สนองงานครูบาอาจ๋ารย์เนาะ ก็ครับผม ฮับผิดชอบดำเนินรายก๋านแตนครูบาอาจ๋ารย์ตุ๊ลุงยอง ต้านอาจ๋ารย์สนั่น นาคเสโน โดยก๋านมอบหมายของต้านพระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาวนะ ศรัทธาญาติโยมตังหลาย ซึ่งเปิ้นทำหน้าตี้มอนิเตอร์ เถิงต๋อนนี้นะ ต้านอาจ๋ารย์ ต้านพระครูเปิ้นบ่ได้จัดคนเดียว แต่ก็มานั่งเฝ้านะ เชื่อมสัญญาณ เช็คสัญญาณ เชื่อมสัญญาณ ตี้อาตมาจัดอยู่ตี้ลำปางเนี่ย ส่งสัญญาณไปตางลิงก์ ตางลิงก์โทรศัพท์ของตั๋วเก่าเนี่ย เออ ตางลิงก์สัญญาณ ลิงก์ส่งไป ต้านอาจ๋ารย์ก็เชื่อมสัญญาณเหมือนกับว่าเกาะเนี่ย เออ อู้ง่ายๆ คือเกาะสัญญาณจากอาตมานี้ไปออกตี้วัดปากตางเจริญ ปากตางเจริญส่งไปตี้ไหนพ่อง ก็ศรัทธาญาติโยมฟังจากตี้ไหน ปี้น้องตางเมืองฝางก็ฟังจากอันวัดพระบาทอุดมน้ำบ่อสว่าง วิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ โดยเมตตาบารมีของหลวงปู่พระครูสุจิตตานุรักษ์ ผู้อำนวยการสถานี อธิบดีสงฆ์อำเภอฝาง เป๋นเจ้าคณะอำเภอ เป๋นเจ้าอาวาสวัดพระบาทอุดมน้ำบ่อสว่าง เป๋นพระวิปัสสนาจารย์ เป๋นครูบาเจ้าตี้ศรัทธาญาติโยมได้ฮู้จักดี ครูบายี่แก้วนี่นะ เออ ศรัทธาญาติโยม ปี้น้องตางฝั่งเมียนมา ปี้น้องตางต่างประเทศ เปิ้นเคารพนับถือ เหมือนกับปี้น้องบ้านเฮาเลย ไปตี้ตางพม่า เปิ้นต้อนฮับขับสู้ดูแลอย่างดีมาก เป๋นครูบาอาจ๋ารย์ตี้มีบารมีธรรมสูง แล้วก็จัดรายก๋านตวยกั๋นเนาะ ตวยกั๋นนี่ในคลื่นสีขาวนี้ ศรัทธาญาติโยมก็ได้ฟังน้ำฟังธรรมจากหลวงปู่ตลอด โดยเฉพาะเปิ้นสวดโยโกฮ้องนี่ ปะโถ เสียงเปิ้นก้องกังวาน เฮียกมารตี้ไหนจะอยู่ได้ หนีเตลิดเปิดเปิงไปหมดอะ ศรัทธาญาติโยมเนาะ น้ำมนต์ของหลวงป้อนี่ศักดิ์สิทธิ์เนาะ ศรัทธาจะเอามาดื่มมาบริโภค มาเอามาแก้ปัญหาโรคภัยไข้เจ็บก็ได้ อีหว่า เปิ้นเป๋นพุทธมนต์มงคลเนาะ ศรัทธา พุทธมนต์ เปิ้นก็มาจัดรายก๋านตวย โดยในทีมงานของเครือข่ายคลื่นสีขาว วันไหนจ๋ำบ่ได้แล้วศรัทธา หลวงป้อวันไหนจ๋ำบ่ได้ วันปุธก็วันหยังเนาะ มันมีหลายต้านตวยกั๋นต๋อนก๋างคืนนี่นะ 20 นาฬิกาเถิง 22 นาฬิกาเนี่ยนะ หลวงปู่ดอย ต้านสามเณรเอาลักษณ์ หลวงป้อ หลวงปู่พระครูสุจิตตานุรักษ์ ต้านพระครูอภิวัฒนวิกรม หลวงปู่ตี้วัดพระธาตุศรีจอมตองเนาะ หลายรูปหลายองค์ แต่ละเวลาก็เปลี่ยนแปลงกั๋นไปต๋ามนั้น ใผสะดวก ใผเข้ารายก๋าน รายก๋านประจ๋ำก็มีอยู่แต่ละรูปละองค์ ตี้เปิ้นได้ปักหมุดไว้ ปักหมุดไว้แบ่งความรับผิดชอบกั๋นไป ส่วนอาตมาภาพเองนั้นจะได้วันจั๋นทร์ต๋อนเจ๊าตี 3 เถิงตี 5 หลายติ๊ดก่อน สองติ๊ดก่อนตี้ผ่านมา รบกวนครูบาอาจ๋ารย์ตุ๊ลุงนะ ต้านอาจ๋ารย์ชัยวัฒน์ นาคเสโน มาจัดรายก๋านแตน วันนี้ก็ได้มาแตนอาจ๋ารย์ละ ได้คืนกั๋นนะลูก เอาเวลาคืน เอา แต่ว่ามันเป๋นคนละวัน กู้เตื้อวันจั๋นทร์ วันนี้เป๋นวันเสาร์เนาะ วันเสาร์ต๋อนเจ๊า กู้เตื้อก็จะเป๋นตุ๊ลุงอย่างตี้ว่านะศรัทธา วันนี้ก็เป๋นตุ๊น้องเฮา บ่ใจ้ตุ๊ลุงละ เป๋นตุ๊น้องนะ ตุ๊ลูกของศรัทธาอี่ป้ออี่แม่ตังหลาย ได้มาเข้ารายก๋านแตนครูบาอาจ๋ารย์ ปบกั๋นวันนี้ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย เนื่องจากวันเวลา มันก็มาเถิงช่วงฤดูก๋าลสิ้นปี๋ ฤดูก๋าลตี้เปิ้นเข้ากรรม เข้าปริวาสกรรม มีกิจกรรมกั๋นนัก กู้ตี้กู้แห่งเนาะ ส่วนใหญ่ก็แห่แหน่จะจัดอันกิจกรรมกั๋นช่วงสิ้นปี๋เนี่ย ช่วงสิ้นปี๋นี้มันเป๋นสิ่งตี้ว่า จะได้เปิ้นจัดในก๋านตี้เป๋นงานบุญกั๋นนักหนา ก็อยากจะหื้อศรัทธาญาติโยม หรือว่าพระสงฆ์องค์สังฆเจ้า พุทธศาสนิกชน ส่งต๊ายปี๋เก่า ต้อนฮับปี๋ใหม่ ด้วยสิ่งตี้ดี ด้วยก๋านทำบุญสุนทรทาน ด้วยก๋านกิ๋นก๋านตาน ด้วยก๋านประพฤติวัตรปฏิบัติธรรม สมกับตี้เฮาเป๋นชาวพุทธ นับถือพระพุทธศาสนา หรือว่านับถือพระธรรมคำสั่งสอนขององค์ชินวรสัมมาสัมพุทธเจ้า เฮานับถือ นับ หมายความว่าจาใด อย่างเปิ้นว่านับญาติเนี่ย เฮาบ่นับญาติกับมันเนาะ มันเป๋นคน เป๋นปี้เป๋นน้องเกลียดกั๋น บอกเฮาบ่นับญาติกับมันแล้ว บ่นับ ก็คือว่าบ่เอาเข้ามาเป๋นพวก ศรัทธา บ่เอาเข้ามาเป๋นหมู่ อย่างเฮานับเนี่ย นับถือ นับบ่ปอถือแหมกำนะ นับพระพุทธเจ้า นับพระพุทธเจ้าเป๋นตี้ปึ้ง ถือพระพุทธเจ้าเป๋นตี้ปึ้ง พระธรรมเป๋นตี้ปึ้ง พระสงฆ์เป๋นตี้ปึ้ง เฮานับถือ ตึงนับตึงถือ ในเมื่อตึงนับตึงถือ เพราะฉะนั้นก็ต้องปฏิบัติต๋าม กำว่านับถือ นับถือก็คือเจื้อฟังอะเนาะ เจื้อฟัง ยินยอม ยอมฮับ เอาเปิ้นมาเป๋นครู เป๋นอาจ๋ารย์ เป๋นประทีปส่องตาง พระอาทิตย์ส่องสว่างยามก๋างวัน เป๋นแสงสว่างของเวลาก๋างวัน พระจันทร์เป๋นแสงสว่างของเวลาก๋างคืนยามราตรี ก๋างวันถ้าบ่มีพระอาทิตย์ก็มืดทึบอะ ศรัทธาจะไปหันหยัง จะข้านตือเดือน จะข้านอันราหูอมจันทร์อี้เนาะ หรือว่าเกิดสุริยุปราคาอะหยังต่างๆ เนี่ย ตี้บางครั้งนี่ โอ้ ปิดเนี่ย โลกพระอาทิตย์ โลกพระอาทิตย์พระจันทร์มาตรงกั๋นเป๋นแนวเดียวกั๋น พระจันทร์ไปบังแสงของพระอาทิตย์มืดมิดสนิทเลย เหมือนกับก๋างคืน ศรัทธา ก็เกยมีบางวันเนาะ บางครั้งตี้ก๋างวันเนี่ย โอ้ ต๋อนเที่ยงเนี่ย จริงๆ แล้วมันก็ต้องสว่างก่ะ มันก็ต้องฮ้อนก่ะ ยากพระจันทร์ไปบดบังแสงอาทิตย์เต้าอั้นเอง มืดมิดมืดสนิท อากาศเย็นก็มาทันดีทันใด ศรัทธา เมื่อมันความมืดมิดปิดสนิทแล้ว มันก็มองบ่หันหยัง แต่พอความมืดมันหายไป แสงสว่างเกิดขึ้น มันก็หันสิ่งนั้นสิ่งนี้ขึ้นมา พระอาทิตย์นี่ทำหื้อหมู่เฮาหันในเวลาก๋างวัน ชัดเจนแจ่มแจ้ง พระจันทร์ก็เช่นเดียวกั๋น ในเวลาก๋างคืน ถ้าพระจันทร์เต็มดวง เฮาก็จะหันต้นไม้ใบหญ้า หันเดินตะเดินตางไปหันนี่อยู่น่ะ ยามอาตมาเป๋นละอ่อนน้อยนี่เดินตางไป ป่าเมี่ยงกับป้อก็ว่าเดินตางไปธุระตี้ไหน เปิ้นจะเจ๊าๆ ไปเจ๊าๆ นะ ศรัทธา ตื่นมาบ่าเจ๊าถ้าเดือนแจ้งแล้ว โอ้ มันม่วนนะ แสงอันพระจันทร์นี่นะ มันนวลเนาะ อันเฮาเดินตางตวยก้นป้อไปเนี่ย บ่าก่อนมันบ่ใจ้มีตางอันซีเมนต์ดอก มันเป๋นตาง เป๋นขี้ฝุ่นขี้ดินเนี่ย เดินไป เดินไปก็อาศัยแสงจันทร์นะ โอ้ เดินไปย่ำทรายย่ำอะหยังไปนี่ มันหันสีนวลๆ ม่วน เดินไป ความจริงถ้าเดินก๋างวันมันฮ้อน มันฮู้สึกไก๋ แต่เดินตางก๋างคืนนี่เหมือนกับบ่ไก๋ ม่วน เดินไปเนาะ ศรัทธาอี่ป้ออี่แม่เกยเดินเนาะ ก็เกยคงจะมีความทรงจ๋ำ แสงจันทร์ก็ดี แสงอาทิตย์ก็ดีนี่ ทำลายความมืด ทำหื้อเฮาได้หันหนตาง หันสิ่งต่างๆ อันใดตี้เป๋นอันตรายก็หัน อันใดตี้เป๋นสิ่งดีก็หันนะ สิ่งดีก็เก็บเอาไว้ สิ่งใดตี้เป๋นประโยชน์ก็หลบหลีกลี้หนีไป อันนี้คือแสง ซึ่งแสงอาทิตย์ก็ส่องสว่างต๋อนก๋างวัน ก๋างคืนนี่มันก็หลับ หันลูก พระอาทิตย์ก็หลับออกๆ อ่ะ พระจันทร์ก็ส่องสว่างก๋างคืน แสงเตียน แสงประทีป สัตว์สิ่งหิ่งห้อย สัตว์น้อยๆ ตี้มีแสง มันก็ส่องวับๆ แวมๆ ต๋ามสถานตี้ตี้มันอยู่ ในเวลาของมัน อย่างเฮาจะต๋ามเตียนนี่ มาต๋ามต๋อนก๋างวันนี่ มันจะมีประโยชน์หยังศรัทธา วันนี้เดือนมันมืด ผ่อหยังบ่หันฮ่อมหันฮู เฮาอยู่ตี้มืดตี้แสงมันส่องบ่เถิง ก็ต๋ามเตียนขึ้นมา ต๋ามประทีปขึ้นมา โอ้ ก็จะหันลอ แต่ไปต๋ามก๋างวันนี่ โอ้ มันจะไปสู้แสงตะวันแสงนี้ได้หยังศรัทธา นอกจากว่ามันเป๋นตี้ลับตี้ลี้ ตี้มืด ตี้แสงอาทิตย์ไปบ่เถิงนั้นก็โอเคอยู่ อย่างในถ้ำนี่ ก็ต๋ามก็เกิดประโยชน์ เกิดแสงสว่างได้หันนั้นหันนี้ แต่แสงของพระอา อันแสงของแห่งธรรมของพระพุทธเจ้านั้นศรัทธา โชติช่วงชัชวาลส่องสว่างทุกยามทุกเมื่อ แสงอะหยังจะสว่างเต้าแสงธรรมของพระพุทธเจ้าเป๋นบ่มี แสงธรรมมันเป๋นแสงสว่างจังใดศรัทธา มันสว่างต๋าใดเอะ มันก็สว่างตี้ปัญญากะศรัทธา สว่างตี้ตั๋วของเฮา สว่างตี้ต๋าของเฮาตี้เป๋นต๋าภายใน โอ้ อันนี้มันเป๋นสิ่งตี้บ่ดี พระพุทธเจ้าเปิ้นบ่หื้อทำ เฮาผ่อแล้ว มันบ่ดีแต๊นา ก๋านกิ๋นเหล้ากิ๋นยา ก๋านเมาเหล้าเมายา ทำหื้อขาดสติ ทำหื้อเกิดปัญหา บ่ดีแต๊โล งดเลิก ละเลิก เพราะเฮานับถือพระองค์ ความโกรธ ความเกลียด ความโลภ ความหลง ความชิงชัง คั่งแค้นชิงชัง หรือว่าก๋านหมกมุ่น มัวเมาในสิ่งต่างๆ ตังหลายตี้เป๋นกิเลสตัณหานั้น ยินดีในเรื่องหยังก็แล้วแต่ ศรัทธาญาติโยม ตี้ทำหื้อเฮา จิตใจ๋ของเฮาข้องอยู่ในโลก ติดอยู่ในโลก เดี๋ยวก็โขดแหมเมาะ เดี๋ยวก็ขี้โลภแหมเมาะ เดี๋ยวก็มึนตึ๊บ บ่ฮู้หยังเป๋นหยังละ มีอวิชชาเกิดขึ้นในจิตในใจ๋ แต่เมื่อเฮานับ เฮาถือเอาธรรม เอากำสอนของพระพุทธเจ้ามาเป๋นสรณะ มาเป๋นตี้เปิ้ง เฮาก็จะได้ มันก็จะเป๋นแสงสว่างวาบเข้าไปในใจ๋ โอ้ เปิ้นบ่หื้อฆ่าสัตว์ เฮาบ่ฆ่าสัตว์ แล้วมันฮู้สึกดี เวลาก๋านต๋อนบ่าก่อนนี้อาจจะบ่ฮู้สึกหยัง พอมานับมาถือกำสอนของพระพุทธเจ้า เปิ้นบอกว่าทุกชีวิตเนี่ย ฮักชีวิตของตั๋วเก่าหมด บ่มีหยังสักอย่าง เอาเต้าแต่ยุงเต๊อะ ศรัทธา บินเงียบๆ จะมาขบเฮาเนี่ย กองเฮาเงียจะตบ มันก็บินหนี มันก็กั๋วต๋าย มันก็กั๋วเจ็บ ก็กั๋วต๋าย ทุกอย่างสัตว์ ทุกอย่างสัตว์ทุกตั๋ว มีความกั๋วต๋ายเป๋นธรรมดา เจ้นเดียวกั๋นกับมนุษย์เฮานะ มนุษย์เฮาก็ทุกคนนะ ศรัทธาญาติโยม ตราบใดตี้เฮายังบ่บรรลุพระอรหัต พระอรหันต์เตื้อเนี่ย มันก็ยังมีความกั๋วอยู่ กั๋วจะต้องต๋าย กั๋วจะต้องเจ็บ กั๋วจะต้องเป๋นโน้นเป๋นนี้อี้นะ เป๋นในตี้นี้บ่ใจ้ว่ากั๋วจะได้เป๋นนายกนะ กั๋วจะได้เป๋นนิ่ว กั๋วจะได้เป๋นบ่านัก กั๋วจะได้เป๋นมะโรงมะเซ็ง ศรัทธาญาติโยม กั๋วจะเป๋นโรคภัยไข้เจ็บนั้นนี้ แต่สุดท้ายตี้กั๋วนักตี้สุดก็คือกั๋วต๋ายนะ ทุกคนมีความฮักชีวิตของตั๋วเก่า อย่างตี้พระเจ้าปเสนทิโกศลทรงตรัสถามพระนางมัลลิกานะ เปิ้นมีเมียตี้งามลอ ภรรยาหรือว่าพระมเหสีของพระองค์ พระนางมัลลิกานี้ถือว่าเป๋นพระมเหสีตี้พร้อมบริบูรณ์โดยรูปลักษณะตางภายนอก ตางกายภาพมีรูปงาม ศรัทธา อย่างกับนางฟ้านางสวรรค์ มาเกิดในเมืองมนุษย์ก็แม่นแล้ว เปิ้นเป๋นนางฟ้ามาก่อน ทำบุญสุนทรทานนัก มาเกิดในเมืองมนุษย์ เป๋นลูกสาวของนายมาลาการ ซึ่งทำ นายมาลาการก็คือคนทำดอกไม้ คนปลูกดอกไม้ คนขายดอกไม้ คนตี้รับจัดดอกไม้ นางมัลลิกานี้ โอ้ เป๋นลูก ถือว่าป้อแม่เปิ้นเป๋นคนตี้มีก๋านศึกษา เป๋นคหบดีคนนึ่งในเมืองนั้น นางก็เป๋นคนดี จ้วยก๋านงานครอบครัวดี ได้เอาดอกไม้ไปอัน ไปส่ง ไปส่งแตนป้อแตนแม่ไป ทำหน้าตี้แตนป้อแตนแม่ ส่งดอกไม้แล้วก็เป๋นแม่ญิงสาวเนาะ ก็อัน เข้าหันสิ่งสวยงาม หันอุทยาน หันสวน หันสวนสาธารณะแห่งนั้น โอ้ มันร่มรื่นดี สะอาดสะอ้านร่มรื่น คนงามกับของตี้มันงาม มันน่าฮัก มันน่านี่ มันก็ เปิ้นก็เข้าไปแอ่วในสวน ฮ้องเพลงไปตวย ศรัทธา ฮ้องเพลงหยังบ่ฮู้เนาะ น้องเป๋นสาวขอนแก่นจ้ะ ฮ้องเพลงเข้าไป ฮ้องเพลงเข้าไปในสวนหั้น โอ้ เพลิดเพลินจ๋ำเริญใจ๋ ผ่อนกผ่อไม้ ผ่อสัตว์สิ่งหิ่งห้อย สัตว์น้อยสัตว์ใหญ่ มันเป๋นต๋าดีม่วนอี้นะ เปิ้นก็ฮ้องเพลงเข้าไปในสวนหั้น ซึ่งเมื่อเข้าไปในสวนหั้น ไปหันนกหันหนูหันหยัง อาจจะเปิ้นก็ประพันธ์เป๋นเพลงอีกอะ แต่งเป๋นเพลงฮ้องไปพรรณนาความสวยงามของสวน อุทยานแห่งนั้น ในขณะนั้นมีพระราชาปเสนทิโกศล ได้ไปฮบทัพจับศึกกับพระเจ้าอาชาติศัตรูมา โอ้ ก๊าน ศรัทธา ไปฮบก๊าน บ่เหลือสภาพเลย ฮบก๊าน ไปฮบก๊าน ฮู้สึกว่าพระเจ้าอาชาติศัตรูเนี่ยยังหนุ่มอยู่ พระเจ้าปเสนทิโกศลนี่อายุนักแล้วนะ ไปฮบเปิ้นทีนี้ก็ความห้าวหาญอาจจะสู้บ่ได้เนาะ ก็ทำหื้อก๊าน พอก๊านก็แตกทัพ ทัพก็แตก พอแลประแจกั๋น เจ้านายไปตางนึ่ง ลูกน้องไปตางนึ่ง โห่กั๋นไล่ซับกั๋นเศร้าๆ ก่ะ พระเจ้าพิมพิสาร พระเจ้าปเสนทิโกศลนี่เปิ้นมีม้าขี่ เวลาฮบทัพจับศึกมีจ๊างกับมีม้า ม้ามันวิ่งเร็วเนาะ ศรัทธา ม้าของพระเจ้าปเสนทิโกศลวิ่งเร็ว โอ้ วิ่งนำหน้าอัน ต๋อนฮบก็อยู่ตังหน้าเปิ้นนะ เป๋นอันพระราชานี่ต้องนำทัพจับศึกนี่ต้องอยู่หน้าเปิ้นละ นี่ก็กำดาบสะเลาะสะเลาะไปฮบกับเปิ้นตังหน้า เอา โดนเปิ้นตี๋ ฝ่ายทหารเปิ้นจัดขบวนทัพได้ดีกว่าเนี่ย มีทหารเยอะกว่า ตี๋ขนาบกั๋นไปกั๋นมา ทหารตังหลังก็แตก ตังก๋างก็แตก ตังหน้าก็ไปเหลือว่ะ แตกก็แลประแจกั๋น พระเจ้าปเสนทิโกศลพอเสียท่าอย่างอั้นก็ควบม้ากลับหลังหันหนีก่อน กึ๊ดจะได้ก็สู้แหมใหม่ ครั้งนี้ก๊านก็หนีก่อน หนีเอาตั๋วรอดก่อน ม้าของพระองค์มันมีก๋ำลังนักเนาะ ศรัทธา เปิ้นเลือกอย่างดีล่ะ มันก็วิ่งอ่ะ จากอยู่ตังหน้าวิ่งเอามาแซงคนตังก๋าง แซงคนตังหลัง ก๋ายเป๋นว่าเอาตังหลังมาเป๋นตังหน้า วิ่งกั๋นฮ้อกลับมา หนีก่อน เมื่อพระราชาหนี ผู้ทหารมันจะไปอยู่หยัง ศรัทธา มันก็หนีตวยกั๋นมาเนาะ แต่ว่าม้าของพระเจ้าปเสนทิโกศลมันวิ่งเร็ว ศรัทธา วิ่งนำหน้าป้อบ่หันตังหลังเนาะ ก็มาในเขตพื้นที่ของตั๋วเก่า ข้ามชายแดนมาแล้ว มาเข้าพื้นที่เมืองของตั๋วเก่า พระวิหารเชตวันกรุงสาวัตถีน่ะ ศรัทธาญาติโยม เมื่อกลับมาเถิงอันพระราชอุทยานหั้นก็ว่า โอ้ อันพักตัดนี่ก่อน รอทหารมาพร้อมกั๋นก่อน ค่อยเข้าไปในวัง เข้าไปคนเดียวอายเขา ถ้าชนะกลับมานี่ยังแควนก็ อันนี้บ่เหลือสภาพเลยนะ เครื่องผ้าห่มครัวซงของกษัตริย์นี่ แต่มันตึงเนาะ ม้ามันวิ่งเร็วเนาะ มันอาจจะหลุดลุ่ยอย่างต่างๆ โอ้ ยั้งเสียกำก่อน รอทหารมาค่อยกลับ ปากั๋นกลับเข้าไปในวังเป๋นคณะเป๋นหมู่อีกอะ ก็เลยเข้าไปในอุทยานแห่งนั้น ขณะนั้นนางมาริกาก็ฮ้องเพลง น้องเป๋นสาวขอนแก่นอยู่ ฟังเพลงก็ม่วน เอ๊ะ เสียงอะหยังเอ๊ะ โอ้ ก็ได้ยินเสียงแม่ญิงคนนึ่ง หรือว่านางฟ้า หรือว่าเตวดา มันมาอยู่ในนี่ มันฮ้องเพลง บ่เกยได้ยินเพลงม่วนอย่างอี้กำเตื้อ เงี่ยงหูฟัง ศรัทธา เงี่ยงหูฟังเต๊กต๋าผ่อ โอ้ ผดจากอันต้นไม้ใหญ่มา ก็ได้หันใส่พระนางมาริกา นางมาริกา นางสาวมาริกาคนสวย ฮ้องเพลงชมนกชมไม้ ยิ้มแย้มแจ่มใส เต้นฟัดมนเวินๆ อยู่หั้น โอ้ อีหล้านี้เตวดาก้าเอ๊ะ ผ่อไปผ่อมาได้กลิ่นเนื้อกลิ่นตั๋วหอมมา โชยมาแตะจมูก ฮู้สึกมีความฮักขึ้นทันทีทันใด ถูกอกถูกใจ๋ขึ้นทันทีทันใด ศรัทธาญาติโยม ซึ่งก่อนตี้พระราชาจะปบพระนางมาริกานั้น นางมาริกาไปส่งดอกไม้ในเมืองสาวัตถีหั้น แล้วก็ออกมาปะปะใส่พระพุทธเจ้า นางซื้อข้าวหนมมาสองก้อน กะว่าจะกิ๋นระหว่างทางก้อนนึ่ง กลับไปเถิงบ้านจะกิ๋นแหมก้อนนึ่ง ศรัทธาญาติโยม หิวแล้วเอี้ย กะว่าจะแวะเข้าไปอุทยานกิ๋นก้อนนึ่ง แต่ว่ามาปะใผ พระพุทธเจ้ากับพระอานนท์ ก็เลยเอาข้าวหนมตึงสองก้อนนั้นน่ะ ถวายพระพุทธเจ้ากับพระอานนท์ไปเหีย ถวายตึงสองก้อนนั้นนะ เมื่อถวายข้าวหนมเรียบร้อย พระพุทธองค์ทรงหื้ออนุโมทนา นางก็ดีใจ๋นะกะ ตี้อันเข้าไปในอุทยาน หันไปร้องรำทำเพลง มันฮู้สึกจื้นใจ๋ มันฮู้สึกอิ่มบุญ ขนาดตั๋วเก่าหิวนะ จะเอาข้าวหนมนั้นมากิ๋นนะ ศรัทธา บ่กิ๋นสักกำ ปะไปพุทธเจ้า อันพระรัศมีตี้ออกจากพระวรกายของพระพุทธเจ้า ใผหันก็ฮู้สึกเกิดความเลื่อมใสศรัทธา อยากจะเข้าไปไหว้นบคบยำถวายข้าวน้ำโภชนาอาหาร หรือว่าสนทนาธรรมโดยทุกคน บ่ว่าคนและเตวดา เมื่อเข้าไปสู่ในพระรัศมีของพระพุทธเจ้าก็จะเกิดความศรัทธาเลื่อมใส เช่นเดียวกั๋น นางได้ถวายขนมตึงสองก้อนนะ บ่เหลือไว้หื้อตั๋วเก่าสักก้อน สละหมดเลย ก็ปีติในบุญของตั๋วเก่านั้น ศรัทธา ก็ไปร้องเพลงนั้น คนตี้ปีติสุดๆ ในจิตในใจ๋เนี่ย เหมือนกับเฮาหันพระเอกหันนางเอกตี้เฮาฮักอะ ศรัทธา เนาะ หันตี้เปิ้นแสดงหนังตี้เฮาฮักเฮานี้นั่นน่ะ เฮาเกิดความฮู้สึกเลื่อมใสจาใด มันก็คงบ่แตกต่างกั๋นนะ อันนี้เลื่อมใสในพระพุทธเจ้า ได้หันพระจริตโสมของพระองค์ ก็เกิดความปีติในจิตในใจ๋ ซ้ำบ่ปอได้ถวายขนมหื้อแหมนะ ก็เลย โอ้ มันจื้นใจ๋เนาะ ก็ฟ้อนฟัดเวินๆ เข้าไปในอันพระราชอุทยานตี้พระเจ้าปเสนทิโกศล ขณะตี้นางอันถวายขนมนั้นนะ พระพุทธองค์หื้ออนุโมทนาแล้วก็หลีกไป ทรงแย้มพระสวน ทรงแย้มพระโอษฐ์ บ่ใจ้พระสวน ทรงแย้มพระโอษฐ์ ยิ้ม ศรัทธา พระพุทธองค์ยิ้มนี่ มันคือจะหันพระเขี้ยวแก้ว พระเขี้ยวแก้วก็คือฟัน พระเขี้ยวแก้วของพระองค์เนี่ย มันจะวาบ แสงจะวาบออกมา แสงเข้าต๋าพระอานนท์วาบกำ พระอานนท์นี่จะฮู้เลยเหรอ ถ้าพระพุทธองค์ทรงยิ้มแย้มพระโอษฐ์เนี่ย จะหันแสงนั้นออกมา แสงฉัพพรรณรังสีสว่างวาบเข้ามาในกองต๋าของพระอานนท์ ก็ฮู้เลยว่าพระองค์ เปิ้นเดินตังหน้าได้นะ พระพุทธองค์เดินตังหน้า พระอานนท์เดินตวยก้นตังหลังเนี่ย ต๋ามหลักก็จะบ่หัน แต่ว่าทีนี้ พอพระพุทธองค์ ปกติก็บ่หันพระองค์แย้มพระสวนหรือว่ายิ้มเลยนะ ศรัทธา บ่เกยยิ้ม บ่เกยแยกเขี้ยวแยกฟัน บ่เกยใค่หัว พระพุทธองค์นี่บ่มีอารมณ์แบบนี้ แต่ว่าใบหน้าของพระองค์นี้เปี่ยมด้วยความสุข ความสุขจากก๋านตี้กิเลสตัณหาอะหยังบ่แห้วผ่านพระองค์ และพระองค์บรรลุธรรมจั้นสูงแล้ว ใบหน้าตี้อิ่มเอิบ มีแต่ใค่หันก็มีความสุข บ่จ๋ำเป๋นต้องใค่หัวหื้อใผหัน อย่างหมู่เฮานี่ใค่หัวกั๋น หันเขี้ยวกู้ซี่นะ พระพุทธองค์นี่มีความพึงพอใจ๋หรือว่าดีใจ๋อะหยังนักก็แค่แย้มพระโอษฐ์น้อยเดียว บ้านเฮาก็แยกเขี้ยวหื้อน้อย ยิ้มหื้อน้อยเนาะ พระองค์ยิ้มน้อยเดียวบ่ดายนะ แสงออกมาวาบครับ พระอานนท์หันแสงวาบเข้าต๋ามาก็ถาม พระองค์มีหยังจา เอียะ เกิดอะหยังขึ้นครับพระเจ้าข้าวันนี้ พระพุทธองค์ก็เล่าอานนท์ฟัง อานนท์ เด็กน้อยตี้ได้ถวายขนมหื้อเฮาตะกี้นั้นนะ ภายในวันนี้ เธอจะได้เป๋นพระมเหสีของเมืองนี้ว่ะ โอ้ อานิสงส์ของก๋านถวายขนมสองก้อนจะได้เป๋นเถิงมเหสีก็ บุญใหญ่บุญหลวงแต๊ว่า ศรัทธาญาติโยม แต่พระอานนท์บ่มีความสงสัย พระดำรัสของพระพุทธเจ้าตรัสไว้อย่างใดเป๋นอย่างอั้นเสมอ ก็บ่ได้อัศจรรย์ใจ๋หยัง แต่ก็ได้เพียงแต่ว่า โอ้ อันนี้คืออานิสงส์กะ พระพุทธองค์ว่า เธออย่าได้ประมาทบุญแม้เพียงเล็กน้อยนะ อานนท์ แม่ญิงคนนี้เป๋นคนตี้สร้างปุญญาบารมีมาตั้งแต่อดีตชาติแล้ว กับพระเจ้าตี้ครองเมือง พระเจ้าปเสนทิโกศลนี้ บ่าเดี่ยวนี้บารมีบุญของนางเต็มรอบแล้ว จะได้เข้าไปเป๋นพระมเหสีวันนี้ จากนั้นก็ไปบิณฑบาตกั๋น นางก็เข้าไป ถวายขนมแล้วก็ไปฟ้อนอยู่ในอันอุทยาน ดีใจ๋ตี้ได้ทำบุญกับพระพุทธเจ้า ศรัทธา พระเจ้าปเสนทิโกศลหันอาก๋านของความดีใจ๋ของแม่ญิงคนนี้ มันเปล่งรัศมี มันหันแล้วมันงามไปแหมหมด เกิดจิตใจ๋ปฏิพัทธ์ขึ้นมาทันทีทันใด ก็เข้าไปในพระราชอุทยานแสดงพระองค์หื้อนางมัลลิกา นางสาวมัลลิกานี่หัน นางสาวมัลลิกาหัน ว้ายไปหันใส่ โอ้ อันมาหันปุ๊บก็ฮู้เลยว่าคนนี้เป๋นพระราชา เพราะว่าเครื่องทรงบ่เหมือนใผ แล้วก็ม้าตี้พระองค์ทรงขี่อยู่นั้นก็เป๋น ถ้าบ่ใจ้ม้าของคนอื่นแน่นอนต้องเป๋นม้าของพระราชา เพราะแต่งองค์ทรงเครื่องเต๋มยศ แล้วก็นางก็เกยหันตวย ก็จ๋ำได้ว่าเป๋นพระเจ้าปเสนทิโกศล ถ้าเป๋นคนอื่นก็โล่นหนีก็ศรัทธาเนาะ หันพระเจ้าอยู่ หันพระราชามาก็โล่นหนีก็ แต่นี้นางบ่ได้โล่นไปไหนศรัทธา นางก็ยืนสงบนิ่งอยู่ แล้วก็ทำความเคารพต่อพระเจ้าปเสนทิโกศล บ่มีความตื่นตระหนกตกใจ๋แต่ประก๋านใดทั้งสิ้น อันนี้ลักษณะคนมีบุญนะศรัทธา บ่เกิดความตระหนกกังวลอันใดๆ ทั้งสิ้น มีกิริยามารยาทตี้สงบเสงี่ยม พระองค์ว่าเธอเป๋นใผ นางก็ตอบว่าจื้อนี้เป๋นธิดาของคนบ้านนี้ บ้านนี้ ทำหน้าตี้อะหยัง มาหยังตี้นี่ ก็เล่าหื้อฟังทุกอย่างทุกประก๋าน โอ้ ดีแล้ว แล้วเธอมีสามีหรือยัง ยังพระเจ้าข้า เอ้า อันเข้ามานี่ ว่า พระเจ้าปเสนทิโกศลก็จะลงจากหลังม้า นางก็เข้าไปประคอง ยื่นมือไปฮับพระหัตถ์ของพระองค์ ประคองพระองค์ลงจากหลังม้า โอ้ ศรัทธา ขี่ม้ามาไก๋ เดินบ่จะบ่เป๋นบาดเป๋นบ่วงนะ ไปฮบทัพจักศึก เป๋นวันๆ น่ะ มันหมดแฮงนะ โอ้โห หนีมาได้เถิงนี่ก็รอดแล้วกูเอกอะ อีหล้าเปิ้นก็ยื่นมือไปหื้อ พระเจ้าปเสนทิโกศลก็ส่งพระหัตถ์มาหื้อ ประคองกั๋นลงมาจากหลังม้า ลงมาจากหลังม้า เข้าไปนั่งปื๊นเก๊าไม้ หมดแรง ศรัทธาญาติโยม นางสาวมัลลิกาฮู้ว่าพระเจ้าปเสนทิโกศลนี้หมดแฮงแล้ว อยากจะพักผ่อนแล้ว ดูอาก๋านแล้วสีต๋าจะบ่มืนแล้ว นางก็พั่งยอบนั่งลงก่อน พระเจ้าปเสนทิโกศลก็นั่งลงตังข้าง แล้วก็ซบพระพักตร์ไปตี้บนตักของนางสาวมัลลิกา หอมหื่นอยู่หั้น กลิ่นหอมตี้ออกจากก๋ายของนาง ความอิ่มเอิบของความเป๋นสาวตี้ซาบซ่านออกมาจากผิวก๋ายของนาง ทำหื้อพระเจ้าปเสนทิโกศลม้อยหลับไปดู ศรัทธา นึกภาพเอาเน่อ พระเอกกับนางเอกนั่งปื๊นเก๊าไม้ นางเอกนั่งเมอะเก๊าไม้อยู่ พระเอกเป๋นพระราชา หมดแฮงนอนเมาะตักอยู่เต้าเนาะ มันหยังมาเมาะหลับเนาะ อากาศเย็นๆ นกฮ้องแห่จิ๊กๆ จ๊อกๆ แมงอีเลนหล่นขึ้นหล่นลง กระรอกกระแตเนาะ มายื้อผ่อเจ๊า กระต่ายกาแมงสัตว์ป่าตี้อยู่แถวนั้น หันภาพนั้นก็ โอ้ มายื้อผ่อกั๋นจะล็อกจะแล็กอะ ศรัทธา พระเจ้าปเสนทิโกศล กองว่าหัวเมาะตักไปก็งีบหลับไป โอ้ เป๋นเวลาเต้าใดบ่ฮู้ ศรัทธา ตื่นจากบรรทมมาก็อู้จ๋าจีบ แหม จีบสาวน้อย เธอว่าแต๊กา เธอบ่มีใผแต๊กา เธอเป๋นสาวแต๊กา บ่เป๋นภรรยาใผแน่นอนนา เอ็นเนาะ พอได้ฮับกำมั่นสัญญาแน่นอนแล้วว่าบ่มีใผ ก็พอดีจับจังหวะ พอดีศรัทธา ทหารตี้ตวยก้นมานี่มาตันดอก หลับไว้เป๋นตื่นแล้วนะ ทหารก่ำลังหามาตัน พอทหารตังหลายมาตัน พระเจ้าปเสนทิโกศลก็จั่วปาทหารว่า อันเข้าไปในวัง พร้อมกับเอานางสาวมัลลิกาเนี่ยไปส่งตี้บ้านของนาง แล้วก็บอกว่า บ่บึด เฮาจะส่งคนมาสื่อขอเน่อ กลับไปเถิงในวังเรียบร้อยก็บอกหื้อเสนาอามาตย์ต้านตังหลาย ต๋อนนี้เฮายกฮบทัพจับศึกกับพระเจ้าอชาตศัตรูก๊านมาเน่อ แต่ว่าเฮา เป๋นก๋านพ่ายแพ้ เนื่องจากเป๋นความเพลี่ยงพล้ำ ต่อไปเฮาจะไปสู้แหมใหม่ วันนี้ เถิงจะฮบทัพมาก๊าน แต่เฮาก็มีความสุขใจ๋ดีใจ๋ มันแปลกนะ ความฮู้สึกของคนนี่ตี้ไปฮบทัพแป๊มานี่จะต้องหม่นหมอง ฮู้สึกว่า อันนี้แต่ว่า เอ๊ะ พระเจ้าปเสนทิโกศลอย่างใด ไปฮบทัพมาก๊าน ทัพมาแตกทัพมานี่ยิ้มแย้มแจ่มใส หน้าอิ่มบุญ เหมือนกับบ่มีหยังเดือดร้อน วันนี้อารมณ์ดีเป๋นพิเศษ ทหารตี้ก๊านมาก็บ่ได้โต้ษใผสักคน เธอไปพักผ่อนได้เลยเนาะ ปากั๋นไปพักผ่อน อยู่ดีสบาย มีก๋ำลังวังชา วันหน้าก่อยว่ากั๋นใหม่ บ่ต้องห่วงเนาะ กู้เตื้อนี่ด่าทหารงนๆ วันนี้แปลกโหย ฮ้องเสนาอามาตย์ผู้ใหญ่มา มาเล่าเรื่องราวหื้อฟัง บอกว่าเฮาเปิงใจ๋อันสาวน้อยคนนึ่ง จื้อนี้เป๋นธิดาของคนนี้คนนี้ เธอตังหลายจัดก๋านไปสู่ขอ คนตังหลายก็ไปสู่ขอ ไปเจรจาเรียบร้อยแล้ว โอ้ บิดาของนางเนาะ คนตี้เกิดในเมืองนั้น ถ้าพระราชาต้องก๋านก็จะปฏิเสธได้อย่างใด ศรัทธา ก็ฮับกำ ฮับปากฮับกำ แล้วก็มีความยินดีอย่างตี้สุดแล้ว เมื่อได้ข่าวดีมาก็มาบอกพระเจ้าปเสนทิโกศล เต้าขบวนจ๊างขบวนม้า พระเจ้าปเสนทิโกศลไปฮับพระนางมัลลิกาเถิงบ้านเถิงจอง เอามาแต่งตั้งเป๋นพระอัครมเหสีในวันนั้นเลยโดย ศรัทธา ถวายข้าวหนมสองก้อนนะ แด่พระพุทธเจ้า มีอานิสงส์มากมายประมาณนี้ แต่ว่าย้อนหลังไปเปิ้นก็ทำบุญมานักหนาเนาะ บ่ใจ้ว่า โอ้ มาทำบุญแก่ข้าวหนมของก้อน บ่ใจ้อย่างอั้นนะ มันก็ทำบุญมานักหนาแล้ว เถิงจะได้ประสบความสำเร็จอย่างอี้นะ ศรัทธา อู้ไปอู้มายื้อผ่อเวลาแล้ว ไอ้หยัง เลข 5 ขึ้นตังหน้า เลข 6 มาตังหลัง เลข 4 มาตังหลัง โอ้ ตี 3 56 นาทีละ นะ อู้กั๋นไปม่วนกั๋นไปอี้นะ เอา ศรัทธาญาติโยมจะเบรกหื้อสักกำเนาะ เอาละ เบรกเพื่อจะเช็คฟังว่า ศรัทธาเฒ่าแก่อี่ป้ออี่แม่ฟังจากตังใดพ่อง อ้าว ใผอยากจะโทรมาอู้มาเอ่ย มาถามอะหยัง หรือว่าจะแจ้งผลก๋านฮับฟัง อี่แม่ฟังอยู่เน่อ นะ ฟังอยู่ในมุ้ง ฟังอยู่นอกมุ้ง หลับฟังก็ว่า นั่งฟังก็ว่า ตื่นฟัง เอาโทรมาอู้มาเอ่ย มาบอกกั๋นจิม อ้าว เปิดโอกาสหื้อโทรเน่อ สัก 5 นาที 10 นาทีก็แล้วกั๋น 0808844173 0808844173 มา โอ้ ต้านอาจ๋ารย์ตุ๊ลุงนี่จะได้กดโทรศัพท์เก่งแต๊ฮะ นี่เลย จะออกบิณฑบาตด้วย โอ้ ออกแต่เช้าเลยนะ ต้านอาจ๋ารย์ตุ๊ลุง เออ เพลินดี ฟังเพลินดี โอ้ เพลินดีเนาะ โอ้ คนมีบุญเนาะ คนมีบุญถวายขนมสองก้อนได้เป๋น แป๊บเดียวมันก็ได้เรื่องแล้ว เออ นั่นตะ นั่นตะ จ้า ขอบคุณตุ๊ลุง ขอบคุณครับ ถวายความเคารพครับ ไหว้สา ไหว้สา เจริญพรป้อบุญนัก กราบไหว้สาครับ ต้านมหา โอ้ อี่ป้อสำบายดีเนาะ ครับ สบายดีครับ เอาเป๋นลมเป๋นป๋มแล้วแก้ยากเน่อ เป๋นป๋มแล้วแก้ยากเนาะ ผมป้อน้อยบุญปั๋น มโนคร บ้านเสาหิน เมืองฝางนี่นะ เออ ป้อน้อยบุญปั๋น มโนคร บ่ปะกั๋นเมิน นึกว่าลืมกั๋นแล้ว เมื่อใดจะได้ปะกั๋นแหมเนาะ นั่นแหละ บ่เมินนะ เมืองฝางนี่เฮาตึงไปอยู่บ่อยๆ กึ๊ดเติงหากั๋นไป โอ้ เมืองฝางก็ฝนตกเลย เมื่อแลงนี่ เมื่อคืนนี่นะ โอ้ มันตึงอุดมสมบูรณ์ได้นะ เมืองฝางนี่นะ ครับผม เป๋นก๋ำลังใจ๋ต้านมหาตลอดเน่อ กราบไหว้สาครับผม สาธุ บุญฮักษาอี่ป้อเน่อ สา กึ๊ดเติงหา กึ๊ดเติงหากั๋น ปี้น้องเมืองฝางเน่อ เจริญปอน โยมแม่กรกมล นมัสการค่ะต้าน เอา สบายดีเนาะแม่เนาะ สบายดีค่ะ ฟังอยู่ต้าน ฟังอยู่เนาะ อ่ะ ฟังกั๋นไป จ้า ฟัง 104 อ๋อ ฟัง ชัดเจนดี 104 โอ้ ดีละ ดีละ 104 จะทำกิจกรรมวันตี้ 15 เดือนมกรานะแม่นะ ทอดผ้าป่า ค่ะ ช่วยบำรุงสถานี ค่ะ ทำบุญไปแล้วค่ะท่าน โอ้ ดีจังเลย ดีจังเลย ขอบคุณแม่เนอะ อนุโมทนาบุญแทนครูบาอาจารย์เนาะแม่เนาะ ดูแลรักษาสุขภาพด้วยนะคะท่าน สาธุ ขอบคุณที่เมตตาห่วงใยเนอะแม่เนอะ ค่ะ สาธุ เป็นกำลังใจนะท่านนะ สาธุ สาธุ บุญรักษาจ้ะ นมัสการค่ะ สาธุ สาธุ เจริญปอน คนงามแม่สาบสะเมิง แม่สาบเจ้า แม่นะ เจ้าแม่ โอ้ย แม่อุ๊ยฟังแดนดินถิ่นล้านนา มันบ่ได้ยิน ได้ยินน้อยเจ้า โอ้ อย่างใดได้ยินน้อยเดียวเนี่ยฮะ โอ้ แต่เมื่อตี 3แล้วนะ ได้ยินน้อยเดียวในรุ่นเฮาเดียวเนี่ย โอ้ กะ ว่าพอเถิงตี 5 ว่าแต่อัน พอเถิง 6 โมงแล้วกะ เถิงตี 5 กะไอ้แม่ ตี 3 ตี 4 ตี 5 เนอะ เถิงตี 5 เนอะ มันได้ยิน ถ้าไปว่า 6 โมงนี่มันจะไปตี้บ้านทุ่งเรดิโอเนี่ย ถ้าได้ยินดีอันนั้น โอ้ ตางแดนดินถิ่นล้านนาบ่ สถานีมันบ่ค่อยเถิงบ้านแม่เนาะ เถิง แต่ว่าตุ๊ลุงยองได้ยินชัดดีชัดๆ อะ วันนี้บ่ได้ โอ้ น่ะกะ ตั๊ดเฮามานี่บ่ค่อยได้ยินอย่างใดนี่ สถานีลำเอียงนะ ฟังนี่ยังไม่ตี 3 แล้วนะ สาธุเนอะแม่เนอะ บุญรักษา รักษาสุขภาพเนอะ เดี๋ยวก็ฝนตก เดี๋ยวก็หนาว เดี๋ยวก็ร้อนนะ เจ้า สาธุ สาธุ เอ้า เปลี่ยนสายไปตางเมืองเวียงสา โอ้ ป้อหนานอนันต์ เอามาแหมใหม่ป้อ ป้อหนานอนันต์เวียงสาเนอะ โอ้ แม่อุ๊ย แม่อีแม่ เจริญปอน โยมแม่ แม่ฟังอยู่นะลูก เจ้า อ๋อ ดีแล้ว ตื่นเจ๊าโล อีแม่น่ะ ตื่นแต่เจ๊าโล รอฟังลูกน่ะ โอ้ ลูก ดีแล้ว บ่ได้ยินน่ะ ลูกเมินละ โอ้ ได้ยินแล้ว วันนี้ได้ยินแล้ว วันนี้แตนตุ๊ลุงยอง ได้กี่วันลูก มาได้ 2-3 วันแล้วนะแม่ วันตี้ 30 อะ วันนี้ก็วันตี้ 3 แล้ว สาธุ บุญรักษาเนอะแม่ สาธุ สาธุ อ่ะ จะรับสายเปลี่ยนกั๋นคนน้อย ป้อบุญมี เอาไหว้สาพระมหาอาจ๋ารย์ จ้าป้อ ม่วนเด้อ วันนี้ฟังท่าน โอ้ จ้า จ้าป้อ จ้า จ้า ดีมาก โอ้ ขอบคุณป้อเนอะ ขอบคุณนักๆ ขอบคุณนักๆ เป๋นก๋ำลังใจ๋ท่านเด้อ กราบไหว้สา ไหว้สา สาธุ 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 เอา โอ้ แบตเตอรี่ แบตเตอรี่อ่อนอีหลอ ศรัทธาญาติโยม ขอดูกำเนอะ อย่างใด อย่างใด เจริญปอน แม่สุดแก้ว เจ้า กราบไหว้สาเนอะ ท่านพระมหาเจ้า เจ้าแม่ โอ้ย ฟังอยู่ตั้งแต่เจ๊า นั่งไหว้ตั๋วนี้เนอะ โอ้ ขอบคุณ ขอบคุณ โอ้ เจ้า ไป ช่วงแล้วไปเข้ากรรมมา ขออนุโมทนาบุญตวยเนอะ เจ้า เอามาฝากกู้คนเนอะ เจ้า โอ้ ท่านพระมหาเปิ้นมาออกแล้ว เปิ้นไปอันเข้ากรรมนี่เนาะเจ้า เจ้าแม่ เจ้า ไปเข้ากรรมมาเนอะ เจ้า ไปปฏิบัติธรรมเนี่ย ขออนุโมทนาบุญโดยท่านพระมหาเนอะ สาธุ ได้บุญไปเลย บุญฮักษาแม่เนอะ เจ้า สาธุ สาธุเจ้า สาธุเจ้า เจริญปอนโยมป้อบุญตัน เจดีย์สามยอด ครับ ไหว้สาท่านมหา เอาปะกั๋นแล้ว วันตี้ 10 ไปแอ่วหากั๋นก่อ วัดเหล่ามณฑา 10 11 นี้ ถ้าว่าขัดข้องนี่ใค่ไปอยู่ท่าน โอ้ ดี ดี ดีเนาะ ท่านมาเมื่อใดเนี่ย ตี้ปู๊นล่ะ ตี้เจียงใหม่แหละ วันนี้ก็จะเข้าไปนะป้อ ไปเหล่ามณฑา ครับ วันพูกจะไปแม่แจ่มเนอะ ครับ แล้วก็ยาวอยู่ดอยหล่อแหม ถ้าจะสิ้นปี๋ปู๊นนะป้อ ถ้ามีโอกาสก็ได้ไปหากั๋นท่านเนาะ สาธุป้อ ถ้ามาม่อนฤๅษี มาม่อนห้วยแก้วก็ปะกั๋นเนาะป้อเนาะ ครับ มาทุกตี้ปะกั๋นเนอะ บุญฮักษาป้อนะ ครับ กราบไหว้สาท่านเนอะ สา ธุ ป้อบุญตัน เจดีย์สามยอด เอ้า สายสุดท้ายแม่น้อยท่าโทก โอ้ หายไปละ เจ จริญปอนโยมแม่นวลเทพเสด็จนะ สายสุดท้ายเนอะ ศรัทธาญาติโยม เจ้า ไหว้สาเจ้า เจ้าแม่ หายไปจากเมินไปตี้ไหน โอ้ ไปปฏิบัติธรรม ท่านอาจารย์บอกแล้วลอ แม่ก็บ่ฮู้นะ แม่ก็เซาะ เพราะว่าลูกหายไปไหน เออ บ่หาย บ่หาย ไปปฏิบัติธรรมชั่วคราว 10 วันบ่ได้ลอ อ๋อ ไปปฏิบัติธรรมนะเจ้า เจ้า สาธุเนอะแม่เนอะ ต๋อนนี้จะพักเบรกสักกำก่อนเนอะ เจ้า เจ้า วันหน้ามาตี้นอนเนอะ วันหน้านะ เจ้า แม่จะไปแอ่วหาอยู่เนอะ เจ้า สาธุ สาธุ เป๋นก๋ำลังใจ๋เนอะ เจ้าแม่ เจ้า อ้าว ญาติโยม เจ้า เจริญปอนแม่ เจริญปอนจ้า จากตางใด ไหว้สาเจ้าท่านมหาเจ้า เจ้า อี่แม่จากไหน แม่จันติ๊บ วัดเกตการามเจ้า แม่จันติ๊บกะ จันหยังก่อ เจ้า โอ้ ก็เงินกะติ๊บเดี๋ยวนี้เจ้า โอ้ แม่จันติ๊บ เกตการาม โอ้ ก็ได้ยินเสียง เอ๊ะ ไม่ใช่ลุง ลุงยองเนี่ย เป๋นพระอาจารย์นี่ โอ้ ใจ๋ดีขนาดนี้ ฮักใจ๋ดีตวยกั๋นแหละ เออ เจ้า มาแอ่วอันนี้จำกะ วัดอันเหล่ามณฑา วันตี้ 10 11 นี่แม่เนอะ เจ้า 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 ขอบคุณแม่นะ เดี๋ยวชั่วโมงตี้ 2 ปะกั๋นอยู่ เจ้า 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 สาธุ สาธุ ไหว้สาเจ้า สาธุ แม่จันติ๊บ เกตการาม เจริญปอนแม่อ้อย ไหว้สาเจ้า โอ้ สำบายดีเนาะแม่ สบายดีเจ้า เจ้า อ๋อ กลับมาตี้สุนทรมณีแล้วจ้ะ อันกลับมาแล้วแม่ แต่วันนี้ก็ไปละ มาได้นอนเหียคืนเดียวกะ เดี๋ยววันนี้ก็ไป เข้าไปอันเหล่ามณฑา ผูกไปแม่แจ่มอยู่แม่ วัดป่าตาลแม่แจ่ม ปลอดภัยนะเจ้า สาธุแม่ ขอบคุณเนอะ ออกไปขายขนม เออ เจ้า สาธุ สาธุ บุญรักษาเจ้า เจ้า แม่สุแก้ว คำอ้วน อี่แม่ นมัสการเจ้า แม่ยังฟังอยู่เลย อ๋อ 10 วันนี้มันเหมือนเป็นปีเลยเนาะ เจ้าแม่ เออ ไปอัน ไปวันนี้นะแม่ เดินทางวันนี้แล้วจ้ะ เดินทางวันนี้ไปบ่ายโมง ไปถึงปุ้นก็ ไปถึงวันเรา ถ้าเกิดครูบาอาจ๋ารย์ไปอย่างไปเนาะ มันมีก๋านมีงานก็ไป สิเป๋นไป สาธุ สาธุเนอะ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ นี่แม่หยัง แม่ศรี แม่ออนกะ อ๋อ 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 แม่ศรีบ้านแม่ออน โทรหลายเตื้อบ่ติด แม่นแล้วแม่ แม่นแล้ว วันนี้จะไปอันนี้นะแม่ จะไปดีกว่า ไปอันวัดเหล่ามณฑา เพื่อจะไปเตรียมตั๋ววันพูกไปแม่แจ่มแม่ วันพูกเปิ้นไปกั๋นเจ๊า เจ้า เจ้า สาธุ สาธุ แม่ศรีบ้านแม่ออนเนาะ เจ้า เจ้า เปรียบที่นอนอันอ่อนนุ่ม มีมุ้งห้อย ไปแอ่วอันแม่ลามาหลวง แม่ฮ่องสอนซบเมย เมาหัวไข้หักไปตวยสุดตัง เออ เจ้า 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 ค่ะ เออ เจ้า ขอบ เจ้า เจ้า แม่ ขอบคุณแม่เน่อ ขอบคุณแม่เน่อ จ้า จ้า สาธุ สาธุ แม่ศรี สาธุ สาธุ เจ้า มีสติ เป็นเครื่องที่ปรึกษา อาณาเขต โดยรอบขอบหนึ่งวา คือภาระของเรา เข้าครอบครอง สมาธิ เป็นทรัพย์นับแสนโกฏ ความสันโดษ เป็นมณีนิล สิ้นทั้งผอง อีกช้างม้า วัวควาย ทั้งนายกอง เปรียบดังของ ที่ใส่ในยามมา เสียงจิ้งหรีด คือดนตรี ที่ขับกล่อม อยู่พรั่งพร้อม ทางที่พระเคหา สุญญตา ราชินี สีภารา อันว่าองค์ราชา คือตัวเรา คงสุขจริง สิ่งใด ไหนจะเปรียบ แม้จะเทียบกับใคร ไม่อายเขา คนสุขอื่น หมื่นแสน ไม่แม้นเรา คงเป็นเจ้า ภารา ครานี้ เออ ศรัทธาญาติโยม พักเบรกได้หน่อยนึ่งละ ก็มาปบปะกั๋นต่อไปเนาะ ปบปะกั๋นวันนี้เป๋นเจ๊าวันตี้ 3 เน่อ ใผตี้ก่ำลังตื่นมา วันนี้เสียงแปลก แปลกเสียงไป ตุ๊ลุงยองเสียงเป๋นมหาสมชาติ ก็มาแตนเปิ้น ศรัทธา เสียงอาตมาเวลาของตุ๊ลุงเน่อ เวลาของตุ๊ลุงยอง แต่ว่าเป๋นเสียงน้องบ่าวเปิ้น เสียงอาตมาภาพพระมหาสมชาติ ชาตปัญโญ จากอุทยานธรรมพระสุนทรมุนี ได้รับเมตตาจากครูบาอาจ๋ารย์เจ้าท่านพระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาวมอบหมายหื้อมาดำเนินรายการแตนเวลาของตุ๊ลุง ตุ๊ลุงก็มอบเวลาคืนหื้อต้านอาจ๋ารย์ วันนี้ผมบ่สะดวกเน่อ อันหื้อคนอื่นแตนเนาะ เปิ้นก็ได้เมตตาส่งเวลามาหื้ออาตมา แม่จันทร์ศรีสุขา ไอ้ยะ อย่างใดนี่ก่ำลังอู้โทรมาเสียแล้ว อี่แม่ว่าใดเจ้า นี่ก่ำลังตื่นแม่ โอ้โห ลูกออกรายการ อ๋อ ตื่นเจ๊าแต๊ว่า ตื่นแล้ว ฮะ เปิ้นตื่นตั้งแต่ตี 3 สายสุดท้ายละ อ๋อ แหละ แต่สายสุดท้าย ตื่นแล้วกาลุกแล้วยังอ๋อ ตื่นแล้วลุกแล้วยัง ยัง จะลุกไปหยัง จะลุกไปไหน เอาละ หลับต่อ นอนต่อ นอนฟังเน่อ เออ สาธุ สาธุแม่ โอเค ฝนตก ฝนตก โอ้ นะ นอนต่อ นอนต่อ ฝนตก ฝนตก อ้าว อันฟั่งโทรมาเตื้อนะ อ่ะ ต๋อนนี้ขอแหมสายนี้ แล้วก็สายอื่นๆ ฟั่งโทรเตื้อ เดี๋ยวจะบ่ได้อู้กั๋นก่ะ เดี๋ยวท้ายๆ ก่อน เจริญปอนแม่ เจ้า ตะกี้โทร โทรเนี่ยมันติดนี่แหละ อ่ะ โทรมันติดก่อนแล้วไปอ่ะ เปิ้นยังติด ตั๋วบ่ติดอ่ะ เออ วันตี้ 11 จะหื้ออันลูกสองคนไปไหน เออ เจ้า ดีละ ดีละ ไปอันร่วมพิธีกั๋น ต้านพระครูเปิ้นแจ้งเรื่องงานของอันวัดเหล่ามณฑาอยู่แล้วเนาะ อิลากับ อ้ายเปิ้นฟังอยู่นะ วันตี้ 11 เลยจ้ะ เออ 10 11 เนี่ยก่ะ มีงานตี้เหล่ามณฑาแม่ เจ้า เจ้า นะ ปะกั๋น ปะกั๋น บ่าเขาเต๊อะ จะเอาอันปฏิทิน จะหื้ออันตังปี้น้องตังเวียงป่าเป้า เอาปฏิทินหลวงปู่มาตวย เนาะ เจ้า อ่า ใผต้องก๋านปฏิทินหลวงปู่ก็มาเอา อ่ะ จูงานอันวัดเหล่ามณฑาหั้นก็แล้วกั๋นเนาะ อ่า จะได้ง่ายดี เดี๋ยวก็จะได้ดูแลแตนหื้อหลวงปู่เปิ้นตวย เจ้า อี่แม่ เจ้า สาธุ สาธุ บุญรักษาเนาะ จ้า อ่ะ สายอื่นๆ พักก่อน อย่าฟั่งโทรเตี้ย เดี๋ยวจะบ่ได้อู้กั๋นเนาะ อันศรัทธาญาติโยม วันนี้แตนตุ๊ลุงนะ แตนต้านอาจ๋ารย์ชัยวัฒน์ นาคเสโน อ่า ตุ๊ลุงติดภารกิจเนาะ ก็ขอขอบคุณตังสถานีวิทยุในเครือข่ายคลื่นสีขาว อ่า ตี้เชื่อมสัญญาณ ลิงก์สัญญาณไปขณะนี้เนาะ อ่า ส่งเถิงบ้านเถิงจองของเฒ่าแก่อี่ป้ออี่แม่ ฟังพ่องก็ตื่นแล้วตั้งแต่ตี 3 นอนฟัง สำบายเด้อนะ ฟังธรรมะ ถ้าไปวัดนี่นั่งตั้งแท็กเนาะ เออ หลับบ่ได้ นั่งฟังอยู่หน้า อ่า นี่อยู่ตี้บ้านเฮาฟังอย่างใดก็ได้ นั่งหลับไปพ่องก็ได้ มีใผว่าหยัง นอนหลับไปพ่องก็ได้ อ่า ก็บ่ถือว่าเป๋นก๋านอย่างใด เป๋นก๋านบ่เคารพธรรมเนาะ ดีกว่าว่าตื่นมา อู้ เอามือก่ายหน้าผาก กึ๊ดปุ้นกึ๊ดเพ่ กึ๊ดนั่นกึ๊ดนี่ โอ้ บ่ม่วนอกบ่ม่วนใจ๋แต๊ฮะ เอี่ย อันนี้ตื่นเจ๊ามาเปิดฟังอันธรรมะไปตวย แทนตี้จะฟังเพลงอะหยังก็บ่ฮู้ นี่ฟังธรรมะ ครูบาอาจ๋ารย์แต่ละรูปละองค์ เปิ้นก็เอาธรรมะมาเป๋นบรรณาการ มาเป๋นวิทยาทาน มาแบ่งปั๋นกับศรัทธาญาติโยม อ่า บางวันก็จะสลับสับเปลี่ยนกั๋น คนนั้นมาบ่ได้ก็เอาคนนี้มาแตน เนี่ย อ่า ตุ๊ลุงมาบ่ได้ วันนั้นลักเวลาของอาตมาไป วันอันจั๋นทร์ อ่า ตุ๊ลุงจัดแตน วันนี้ตุ๊ลุงก็คืนเวลามาเจ๊ากั๋นเนาะ ต้านมหาเอกอะเนาะ ก็ขอบคุณเน้อตุ๊ลุง แล้วก็ต้านอาจ๋ารย์ตี้เมตต๋าหื้อ อ่า เกล้ากับผมมาจัดรายก๋าน ดำเนินรายก๋านแตน มาปบปะกับศรัทธาปี้น้องหื้อได้หายกึ๊ดเติงหากั๋น อ่า อันว่าก๋านกึ๊ดเติงหากั๋นนี่นะศรัทธา ถ้าเฮาเกยจัดรายก๋านอยู่เป๋นประจ๋ำเนี่ย อ่า ต๋อนท้ายๆ รายก๋าน แฟนรายก๋านโทรมา มันมีก๋ำลังใจ๋ มันจื้นใจ๋ มัน โอ้ ได้อู้ได้จ๋ากั๋นแล้ว มันเหมือนกับว่าได้นั่งสนทนากับปี้กับน้องกับป้อกับแม่ตี้เฮาสนิทชิดเชื้อคุ้นเคย อ่า เวลาวันใดเวลาใดตี้เป๋นเวลาปกติตี้เฮาเกยมาปบปะกับเปิ้นแล้ว เออ บ่ได้มาสักกำ ติดภารกิจโน่นนั่นนี่เอี้ย มันก็ฮู้สึกง่อมหากั๋น อาตมาไปปฏิบัติธรรม 10 กว่าวันบ่ดาย อ๋อ 10 วันอี้เต๊อะนะ อ๋อ กว่านิดหน่อย กว่าวันสองวัน 10 วันป๋ายเนี่ย อ่า ถามว่าในใจ๋ส่วนลึกนะ กึ๊ดเติงหากั๋นก่อยนะ มันก็มีอยู่เน่อ เถิงจะปฏิบัติธรรมห้ามจิตห้ามใจ๋ว่า เออ บ่กึ๊ดหยัง บ่กึ๊ดหยัง ลึกๆ มันก็ยังกึ๊ดอยู่ โอ้ วันนี้วันหยัง นี่วันจั๋นทร์ โอ้ ปกติวันจั๋นทร์ ต๋อนนี้เฮาสวดมนต์อยู่ เออ เฮาตื่นมาแล้วทำวัตรสวดมนต์อยู่ ปกติถ้าเฮาบ่มาปฏิบัติธรรมตี้นี่ เฮาก็นั่งจัดรายก๋านเนาะเอี้ย อ่า อู้กับจาวบ้าน อู้กับศรัทธา อู้กับศรัทธาโน่นนั่นนี่ เปิ้นโทรมาเวลานั้นเวลานี้ โอ้ บ่าเดี่ยวนี้ตี 5:45 ลู่อี้นะ ตี 4:45 ปกติเฮาเปิดสายอะ มันก็กึ๊ดอย่างอี้เหมือนกั๋นนะ อ่า ก็พยายามดึงสติกลับมา จะไปกึ๊ด จะไปกึ๊ด เออ เออ ไปก่อน อ่า ปฏิบัติธรรมก่อน อ่า เสมือนว่าต๋ายไปแล้วอีกอะ 10 วันบ่ดายลอยอะ จู๊ตั๋วเก่า ปลอบใจ๋ตั๋วเก่าไปนะ อ่า ถ้าแต่ลึกๆ มันก็กึ๊ดเติงหากั๋นเนาะ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลายก็เช่นเดียวกั๋น โอ้ บางพ่องโทรมาอู้มาจ๋า มาบอกมากล่าวว่า โอ้ หายไปไหน 10 วันเนี่ย โอ้ อี่แม่บ่ฮู้ข่าว ฮู้ข่าวใจ๋บ่ดี นึกว่าอย่างใดไปแล้ว กาว่าเปิ้นบ่หื้อจัดแล้ว กาคลื่นสีขาวเอ๊ะ บ่ใจ้อย่างอั้นเน่อ ศรัทธาอี่ป้ออี่แม่ ครูบาอาจ๋ารย์เปิ้นยังเมตต๋าอาตมาภาพเหมือนเดิมอยู่ บ่ได้หีบหนีไปไหน บ่ได้หายไปไหน ไปทำหน้าตี้ของตั๋วเก่า ชำระศีลตั๋วเก่า เอาบุญมาฝากศรัทธาทุกท่านทุกคนเน่อ ตั้งแต่วันตี้ 20 เนาะ ศรัทธาเนาะ ตั้งแต่วันตี้ 19 20 มา หลังจากงานแม่ลามาหลวง ก็หายหน้าไป 10 วัน ช่วงตี้ไปแม่ลามาหลวง มีศรัทธาญาติโยม อี่แม่อี่ป้อตังหลาย ได้ถวายปัจจัยเนาะ ถวายปัจจัยฝากไปฮอมตี้หั้นตี้นี่ จดไว้พ่องก็มีเนาะ จดไว้พ่องนี่ก็มี แล้วก็คือตี้จดไว้พ่องก็มี หมายความว่าเอาปัจจัยถวายกับครูบาอาจ๋ารย์เปิ้นไปแล้ว แต่ว่าเปิ้นฝากเฮา เฮาบ่ได้ประกาศหื้อเปิ้นกำเตื้อ ก็เลยจดไว้เนาะ ซึ่งก็มีโยมแม่จิรพันธ์ โมเป้อ ปี้น้องเวียงป่าเป้า โยมแม่ตี้เวียงป่าเป้า พร้อมกับครอบครัวเปิ้น เปิ้นฝากปัจจัยถวายหลวงป้อเมืองฝาง 200 บาทเนาะ ศรัทธาญาติโยม ฝากหื้อหลวงป้อละ แล้วก็มีศรัทธาโยมป้อดิเรก แม่นำ สุริยวงศ์ บ้านจำตอง ล่องเคาะ วังเหนือ ลำปาง ก็ร่วมบุญร่วมปัจจัยมาถวายเป๋นก้าน้ำก้าไฟ ก้าเดินตะเดินตางของอาตมา โยมแม่ดาวเรือง วงศ์วรรณเนาะ ถวายจากบ้านล่องนอด เวียงกาหลง เวียงป่าเป้าเนาะ ถวายปัจจัยมา 200 บาท อนุโมทนาบุญอี่แม่เน่อ ผู้ไม่ประสงค์ออกนาม 200 บาท ใผก็บ่ฮู้ ถ้าใผตี้บ่ได้ประกาศจื้อก็แสดงว่าไม่ประสงค์ออกนามเนาะ คุณระพีพันธ์ โอ้ โยมปี้ระพีพันธ์ เครือโยเนาะ ปี้น้องเมืองฝาง ร่วมบุญก้าอินเทอร์เน็ตสถานีวิทยุ 100 บาท โยมปี้ระพีพันธ์ เครือโย ร่วมบุญก้าน้ำก้าไฟแหม 100 บาท โยมแม่จิรพันธ์ โมเป้อ ถวายเนาะ พร้อมครอบครัว บ้านหนองบัว แม่ขะจาน เวียงป่าเป้า เจียงฮาย ถวายเป๋นก้าเดินทาง ก้าน้ำก้าไฟแหม 100 บาท โยมแม่พัฒนันท์ วิจิตรไพศาล ถวายกัณฑ์เตศน์นะ มาพร้อมกับแม่จันทร์สุดา ขันธรังกูล แม่พันนี แม่พันนี จตุพัฒนศรีกุลเนาะ ร่วมบุญมา รวมกั๋นมาเป๋น 400 บาท พ่อบุญ ต้นผึ้งป่าคา ล่องเคาะวังเหนือ ร่วมบุญหื้อใจ๊ส่วนตั๋วนานี้นะ อี้นะ 200 บาท แม่แก้วปากหวาน โอ้ ถ้าจะปากหวานแต๊นะ เป๋นญาติกับต้านปี้หนานบุญมีปากหวาน ป้อแก่บุญมีปากหวานเสียชีวิตไปแล้ว ป้อแก่บุญมี บ้านหนองยาวเนาะ เวียงป่าเป้า ร่วมบุญมาแหม 100 บาทเนาะ แม่บัวผัด แม่บัวผิว บุญเรือง บ้านกู่ เวียงป่าเป้า เปิ้นขายแคบหมูอยู่กาดก้อมหน้าโรงพยาบาลเวียงป่าเป้า โอ้ วันหลังจะแวะไปตางนั้นเน่อแม่เน่อ 100 บาทนะ ขอบคุณอนุโมทนาบุญกับอี่แม่ แล้วก็ศรัทธาแม่ตุล วงศา บ้านสันหลวง ถวายเป๋นก้าน้ำก้าไฟต้านมหาสมชาติเน่อ 100 บาทอี้หว่า แม่ลาโยนิด ร่วมบุญเอาอยู่เนาะ แล้วก็ร่วมบุญซื้อตี้ดินวัดบ้านกิ่ว ร่วมกั๋นไปร่วมกั๋นมา ร่วมบุญไปตี้เมืองฝางแหม ทั้งหมดซองนี้ 500 บาทเนี่ย แม่ลาโยนิด บ้านหัวเขียว ร่วมบุญ อันนี้ตกค้างมากฐินวัดต้งโป่งเนาะ 100 บาท แม่ลาโยนิด ถวายส่วนตั๋วแหม 100 บาท ป้อบุญเหลิม แม่บัวลอย แรงจริง พร้อมครอบครัว ร่วมบุญตี้ดินสถาบันธรรมาภิวัฒน์ 500 บาทนะ แม่นางคำอ้าย ถวายเป๋นส่วนตั๋วก้าน้ำก้าไฟสะปะสะปัน ร่วมนี้นี่หมด 1,000 บาท แล้วก็ แม่กิมทอง เมธาวณิช ร่วมบุญกฐินวัดทุ่งโป่ง อันนี้ตกค้างมาเนาะ จากปี้น้องจากหัวเวียง เวียงป่าเป้าเนาะ จ๋ำนวนเงิน 100 บาท อันนี้บ่มีจื้อคน เก็บไว้ แม่เมาะ อ๋อ แม่เมาะ นี่ไป แม่กิมทอง เมธาวณิช ร่วมซื้อตี้ดินสถาบันธรรมาภิวัฒน์เนาะ 100 บาทเน้อ อ่ะ เก็บไว้ก่อน แม่จิรพันธ์ โมปอ พร้อมครอบครัว ร่วมบุญกระเบื้องหลังคาโรงเรียนบ้านทุ่งโป่ง โอ้ ทันแล้วละนะ 300 บาท อี่แม่เปิ้นอันฝากหื้อหอมหื้อเปิ้นละ แม่ครูนงลักษณ์ วินงนะ แม่ครูนงลักษณ์ หรือว่าวินงเนี่ย ร่วมทำบุญกับท่านมหาสมชาติ 500 บาทเนี่ยนะ ก็เป๋นก้าน้ำก้าไฟ ก้าอินเทอร์เน็ตหยังไป แม่ชีกันธานี ไสยะ เวียงป่าเป้า ก็ร่วมบุญมา ถวายท่านพระครู อี่เราบ่ได้เป๋นพระครูนะ เป๋นมหาบ่ดายเนี่ย อี่แม่ ป้อบุญธรรม แม่รัตนา สังคำฟั่น บ้านโป่งหนอง หมู่ตี้ 3 ตำบลเวียง เวียงป่าเป้านะ ก็ขอบคุณเนอะ ทุกอันก๋ำลังจิตก๋ำลังใจ๋ จ้วยเหลือเติมมาเป๋นก้าน้ำก้าไฟ ก้าใจ๊จ่ายส่วนตั๋ว สะปะสะปัน ก๋านเดินต้าเดินตางก็ดีเนาะ ก็ถือว่าปัจจัยตี้อี่ป้ออี่แม่ฮอมมานั้นเป๋นประโยชน์ในก๋านเผยแผ่พระธรรมคำสั่งสอนขององค์ชินวรสัมมาสัมพุทธเจ้า ตี้อาตมาได้รับผิดชอบดำเนินก๋านทำหน้าตี้อยู่ ตะวานี้ไปเยี่ยมญาติโยมอี่แม่ตี้แจ้ห่มเนาะ ก็มีโยมแม่จันทร์ คุ้มคำ พร้อมบุตรหลานก็ถวายปัจจัยมาเป๋นก้าน้ำก้าไฟ แม่ดวงจันทร์ คุ้มคำ หนึ่งคน แล้วก็แม่จันทร์ คุ้มคำ พร้อมบุตรหลานแหม จันทร์เหมือนกั๋น มีดวงจันทร์ มีแม่จันทร์บ่ดายเนาะ เปิ้นบอกว่าบ้านเปิ้น นี่แม่จันทร์แหมคน แม่จันทร์น้อย เตมิยะกลิน พร้อมลูกหลาน อันนี้สี่จันทร์ก่ะ สี่จันทร์ นุชแจ้ห่มมีก็จันทร์ ดังนั้นเนาะ ชะตาเกิดวันจันทร์ อันแม่ว่า อันตะวาอู้กั๋น อันแล้วเปิ้นจ๋ำกั๋นจะได้เจ้าบ้าน เขาอัน เขาว่าเอาคนเดียว เขาว่าอี่แม่นี่จันทร์แล อี่ว่า จันทร์แด จันทร์ดอย ก็จันทร์หยัง คนเฒ่า อันเจ้าบ้านเขาว่า อี่แม่นี่จันทร์แล จะได้ว่าจันทร์แล อี่แม่ เขาว่าอันอี่แม่เป๋นคนสวก ถ้ามันแลใส่ใผ มันแลหมดๆ ใส่ใผ ระวังหื้อดีเต๊อะ อี่ว่า แม่จันทร์แล แม่จันทร์ คุ้มคำเนาะ อ่ะ ศรัทธาญาติโยม สัพเพเหระนิดหน่อยเนาะ ประกาศบุญอนุโมทนาบุญกับศรัทธา ขอบคุณกับอี่แม่อี่ป้อตังหลายตี้ถวายปัจจัยเป๋นก้าน้ำก้าไฟ ก้าอินเทอร์เน็ต ก้าเดินต้าเดินตาง ก้าน้ำมูกน้ำมันหยังต่างๆ สนับสนุนก๋านทำงานของอาตมา ขออนุโมทนาบุญหื้อกับทุกท่าน ตี้ได้เอ่ยนามไปแล้วก็ดี บ่ได้เอ่ยนามไปก็ดี บางพ่องบางคนถ้าฟังอยู่จะได้มีจื้ออี่แม่ ถ้ามีก็แล้วไป เพราะว่าบางครั้งบางทีนั้น แกะซองไปแล้วเก็บไว้ตะใดบ่ฮู้แล้วเอียกะ นะ ก็หวังว่าถวายมาแล้วก็ได้บุญไปแล้วเนาะ บ่ได้โกรธได้เกลียดกั๋นนา ถ้าบ่ได้ประกาศหื้อฟัง บ่ได้ประชาสัมพันธ์หื้อทราบ อ่ะ ศรัทธาญาติโยม เอาละ ไหนๆ ก็เป๋นมวยแตนตี๋เต็มตี้เนาะ ตี๋แล้วตี๋เต็มตี้ บ่อ้อมค้อม บ่อ้อมแฮงแล้ว ก็เหมือนกับว่ามวยแตนหรือว่ามวยจริงก็แล้วแต่ละ เวลาตี๋ขึ้นเวทีแล้วก็ตี๋จริงทั้งนั้น ศรัทธาญาติโยม ขอบคุณครับอี่ป้ออี่แม่เนาะ ทุกพื้นตี้ เวียงป่าเป้าก็ดี เอ๊ะ เวียงป่าเป้าต๋อนเจ๊านี้ได้ยินนี่ยังหา ถ้าได้ยินก็โทรมาเจียมเนาะ เวียงป่าเป้าเนาะ ปี้น้องเวียงป่าเป้า โยมแม่นางตื่นแล้วยัง โยมแม่ลาพร โยมแม่เสาเนาะ โยมแม่เทียมจันทร์ ใผตื่นแล้วอู้กั๋นเจียมเนาะ ปี้น้องตางเวียงป่าเป้า ตางวังเหนือก็ดีนะ ใผได้ฟังอยู่ขณะนี้ โทรมาบอกมากล่าว มาอู้มาจ๋ากั๋น อี่แม่ฟังอยู่นะ อี่นะ แต่ฟังโทษจ้ะ 5 นาฬิกา 45 นาทีเนาะ ตี 4:45 ก่อยอู้กั๋นนะ เอา ศรัทธาญาติโยม ก็วันนี้ก็ขอนำเรื่องของก๋านทำบุญเนาะ คนมีทรัพย์ คนไร้ทรัพย์ ทรัพย์ถูกขนเข้าคลังหลวง คนมีทรัพย์บางคนเนี่ยบ่ฮู้จักก๋านใจ๊จ่ายเตตาน ศรัทธา มีเงินเป๋นแสนโกฏิ ล้านโกฏิ แต่บ่เกิดประโยชน์กับตั๋ว สร้างบุญสร้างกุศลหื้อตั๋วก็มี มีครั้งนึ่งนะ ก็เล่าเรื่องของพระเจ้าปเสนทิโกศลนี่แหละนะ เปิ้นมีเรื่องเล่านักหนานะ กับพระเจ้าปเสนทิโกศลเนี่ย ศรัทธา พระพุทธเจ้าทรงเสด็จประทับอยู่ตี้พระวิหารเชตวันก็ดี บุพารามก็ดี ก็อยู่ในเมืองสาวัตถีแคว้นโกศลเนี่ย ซึ่งพระเจ้าปเสนทิโกศลเนี่ยเป๋นเจ้าหัวเมืองอยู่ตี้หั้น เป๋นพระราชาอยู่ตี้หั้น พระเจ้าปเสนทิโกศลเลยมีเรื่องเล่านักในพุทธประวัตินี่นะ ในพระสูตรในอย่างต่างๆ เนี่ย สาวัตถียัง เมืองสาวัตถีอี้นะ ก็เกี่ยวกับพระเจ้าปเสนทิโกศล ครั้งนึ่งพระเจ้าปเสนทิโกศลเข้าไปเฝ้าพระพุทธเจ้าแต่หัววัน ยังบ่ค่ำกำเตี้ย ไปเฝ้าพระพุทธเจ้า ถวายอภิวาทแล้วก็บังคม ถวายอภิวาท ถวายบังคมพระพุทธเจ้า แล้วก็ประทับนั่งในส่วนตี้ควรส่วนข้างนึ่ง ถวายบังคมว่า ถวายบังคมพระพุทธเจ้าแล้ว พระพุทธเจ้าก็ โอ้ หันพระเจ้าปเสนทิโกศลมาก็คุ้นเคยกั๋นเป๋นอย่างดีนะ ก็ทักทายกั๋น เจิญมา ท่านมหาบพิตร พระองค์เสด็จมาจากไหน วันนี้นะ ก็ทักทายกั๋น พระราชาก็ทูลตอบว่า ข้าแต่พระองค์ผู้เจริญ วันนี้มีคหบดีผู้เป๋นเศรษฐีจาวสาวัตถีคนนึ่งได้เสียจีวิตไป เขาบ่มีลูกมีเต้า ทรัพย์มรดกของเขานั้นก็ต้องตกเป๋นของหลวง ข้าพระองค์จึงไปอำนวยก๋านหื้อเจ้าหน้าตี้ ขนทรัพย์สินของเขามาเข้าคลังหลวง เฉพาะเงินอย่างเดียวก็มีเถิง ส่วนเครื่องเงินเครื่องทองบ่ต้องพูดเถิง พระองค์เหย เอาก๋องเป๋นภูเขาเหล่ากาอะ น่าแปลกนะพระเจ้าข้า คนตี้เป๋นคหบดีคนนี้ เมื่อยังมีชีวิตอยู่เขาบริโภคแต่ข้าวสุกตี้หุงจาก ฟังภาพตี้พระเจ้าปเสนทิโกศลเล่าก็เป๋นน่าดีเอ็นดูคหบดีคนนี้นะศรัทธา มีทรัพย์สิน 8 ล้านดู เงินทองเงินคำ ข้าวของเครื่องใจ๊ ตี้ดินตี้ไฮ่ตี้นา เรือกสวนไร่นา บ่ต้องอู้เถิงทรัพย์สมบัติหมู่นั้นแน่นหนาว่ะ แต่เฉพาะทรัพย์เนี่ย 8 ล้านนี่ก็ขนขึ้นล้อขึ้นเกวียนนี่ เป๋นเผือกข้อตอนกว่าจะแล้ว บ่าเดี่ยวนี้ขนเข้าคลังหลวงหมดแล้วพระเจ้าข้าว่ะ พระเจ้าปเสนทิโกศลแวะมาหาพระพุทธเจ้าก็มีเรื่องแปลกใจ๋ว่า แปลกใจ๋แต๊นาพระเจ้าข้า ต๋อนตี้ยังมีชีวิตอยู่นั้น กิ๋นแต่ข้าวป๋าย ข้าวบ้านเฮาก็ข้าวเปียนเนาะศรัทธาเนาะ กิ๋นแต่ข้าวเปียน เอาข้าวเกียนมาหุงมาต้ม มากิ๋นนะ ไอ้เต้านะ มากิ๋นนะ ข้าวดีๆ งามๆ มันแปงก็บ่กิ๋น กิ๋นแบบคนนั้น แบบคนตุ๊กข์ คนอนาถา คนตุ๊กข์ แม้กระทั่งคนใจ๊ของเศรษฐีก็ยังบ่กิ๋นอย่างเปิ้น ยังบ่กิ๋นจากอย่างเศรษฐีนี้ ข้าวเปียนกับข้าวตี้ป๋ายข้าวนี่ก็เขาเอาหื้อสัตว์ เอาหื้อไก่ กับข้าวเนี่ย บ่ต้องหากับข้าวเป๋นจิ๊นเป๋นป๋าอะหยังลำๆ มากิ๋นแล้ว บ่หื้อคนใจ๊ก็ดี บริวารก็ดี อันครอบครัวเมียนี่ก็ได้กิ๋นแต่น้ำต้มผักดองว่าศรัทธา ต้มผักดองยังบ่ว่าเตื้อนะ อันนี้น้ำต้มผักดอง เอามาราดข้าวเปียนกิ๋น ศรัทธาดู โอ้ ขี้จิบ่มี มีผ้าสามชิ้นอย่างพระสงฆ์เฮานี่กะ มาตัดมาหยิบมาใส่กั๋น เอามาใส่บ่อั้นเนาะ ศรัทธา ผ้า ก็เนื้อหยาบเหีย ก็คงบ่สบายนะ บ่สบายเนื้อ บ่สบายตั๋ว ส่วนพาหนะตี้ไปไหนก็เป๋นพาหนะตี้เก่าๆ ใจ๊ใบต๋องมุงหลังคารถว่าอั้น โอ้ อันนี้ยังบ่อนุญาต แต่รายใดจะมาอย่างใด 1528 จากตางใดแม่ อ๋อ เจ้า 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 ขอบคุณอี่แม่ เดี๋ยวปะกั๋นเจ้า เดี๋ยวปะกั๋น เจ้า เจ้า สาธุเน่อแม่ จ้ะ เดี๋ยวจะอันบริจาคนี่ก็ว่าสตางค์ตี้ว่าอันคอมอินเทอร์เน็ตน่ะนะ อ๋อ เจ้า เจ้า ได้ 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 ตั๋วของท่านเน่อ 200 บาท โอ้ สาธุ ขอบคุณอี่แม่ อี่แม่สำบายดีเนาะ เจ้า เจ้า สบายดี เจ้า เดี๋ยวปะกั๋นเน่อ สาธุ สาธุ เตรียมไว้ตั้ง เตรียมไว้ตั้งเมินน่ะหนู เกิ่งเดือนน่ะ มาซื้อของใหม่ๆ น่ะ โอ้ เจ้า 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 สาธุเน่อแม่เน่อ สาธุ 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 เจ้า สาธุ กว่าโทรบ่ติดนะ โทรมาก่อนก็บ่เป๋นหยัง โยมแม่กิ่งแก้วนะ โยมแม่กิ่งแก้ว มณีการอี้นะ กิ่งแก้วมณีการ จื้อก็งาม นามก็เพราะอี้ครับ เปิ้นว่า กิ่งแก้ว โยมแม่กิ่งแก้ว ขอบันทึกไว้กำ บ่ได้บันทึกอี่แม่ตำเดียว กิ่งเก่า ถ้าบ้านเฮาก็รถถีบขี้โยงอะ เอาใบต๋องมุงหลังคารถเนี่ย อี้หว่า เปิ้นนี่ โอ้ ใจ๊อันวัสดุอุปกรณ์ดีๆ เป๋นเหล็กเป๋นหยังก็มุงหลังคารถไปไหนบ่เปียะ อันนี้เอาใบต๋องใบไม้มามุงหลังคารถ เวลาจะเดินตางไปไหน ศรัทธา พระพุทธองค์ก็ตรัสแสดงลักษณะของอันอสัตตบุรุษ อสัตตบุรุษ สัตตบุรุษคือบุรุษผู้ตี้ฮู้จักเป๋นสัตตบุรุษ ใจ๊จ่ายทรัพย์สินเงินทองเนี่ยกะ สัตตบุรุษคือคนดี อสัตตบุรุษคือคนตี้บ่ค่อยฮู้จักก๋านใจ๊จ่ายเตตานอย่างนี้ ศรัทธา แล้ว นึ่ง บ่ใจ๊ทำต๋นหื้อมีความสุขสำราญ นั่น ศรัทธา สอง บ่เลี้ยงบุตร มารดาบิดาหื้อได้รับความสุขสำราญ สาม บ่ดูแล บุตรภรรยาหื้อได้รับความสุขสำราญ สี่ บ่ทำข้าทาสกรรมกรหื้อได้รับความสุขสำราญ ห้า บ่ทำมิตร พระราชา คนตี้เกี่ยวข้องกับตั๋วหื้อบ่ได้รับความสุขสำราญ อันนี้คือลักษณะก๋านใจ๊จ่ายทรัพย์ของอสัตตบุรุษ คือคนบ่ สัตตบุรุษก็คือคนดีนะ ศรัทธา อสัตตบุรุษคือคนตี้มันบ่ฮู้เรื่องฮู้ราว มีความสุขสำราญจากทรัพย์ของตั๋ว บ่ทำหื้อข้าทาสบริวารกรรมกรตี้อยู่ในกับตั๋วหั้นน่ะ มีความสุขสำราญจากทรัพย์สมบัติของตั๋ว บ่ทำหื้อญาติ เปื้อนฝูงมิตร สหายมีความสุขสำราญกับทรัพย์ตี้ตั๋วได้มา อันนี้ก๋านใจ๊จ่ายทรัพย์ของคนตี้เป๋นอสัตตบุรุษ ศรัทธา อสัตตบุรุษก็คือบุรุษตี้บ่ฮู้จักเรื่องก๋านใจ๊จ่ายทรัพย์แบบนี้ เป๋นอย่างอี้ บ่ตั้งทักษิณา บ่ตั้งทักษิณาอันมีผลในเบื้องบน กุศลนั้น เมื่อหลั่งฝนก็ย่อมหื้อผลเป๋นสุข ศรัทธาญาติโยม คนหมู่นี้นี่บ่จ้างทำบุญอย่างอั้น และเป๋นไปเพื่อสวรรค์ผลของตาน อันนั้นจะทำหื้อเขาไปสู่สวรรค์นี้ เขาก็บ่ฮู้จะทำ ศรัทธา นอกจากตี้บ่หื้อ ตั๋วเก่ามีความสุขแล้ว ย่อม